วง สมัยตุ๊หลวงต๋นใดต๋นนั้น มีหน้าตี้ทำก็ทำไปเรื่อยๆ จะไปเอาคนอื่นมาอ้าง เปิ้นมีปี้มีน้อง มีลูกมีเต้ามีหลานอยู่ เปิ้นจะเจ็บใจ๋ ว่าป้อเปิ้นแม่เปิ้น ปี้เปิ้นอยู่บ่ดาย เป๋นแก่ก็จ้าง เป๋นแคว่นก็จ้าง เป๋น อบต. ก็จ้าง สมัยใผสมัยมัน อย่าไปเอาคนมาอู้กั๋น ผัวเมียอยู่กับกั๋นก็เหมือนกั๋น อันเก่านั่นละ เอาคนมาอู้ผิดหัวกั๋นแต๊เมาะ อันเนี้ยขอฝากขอฝังไว้ ไว้หื้อปี้น้องตังหลาย บางเตื้อมันหล่นหลั่นไปก็ยุติเหีย เรื่องตะวาแล้ว แก๋งมันตะวาแล้ว เอามากิ๋นแถมบ่าเดี่ยวมันก็บูด แก๋งบูดแล้วกิ๋นบ่ได้ละ เอามาอุ่นแถมก็จ้างเต๊อะ บางอย่างนะ บางอย่างก็อุ่นได้อยู่ เปิ้นก็ว่าบ่ควรกิ๋นแล้ว เพราะฉะนั้นในวินัยเปิ้นจึงบอกหื้อตุ๊เจ้าว่า ของตี้ประเคนไว้ค้างคืนน่ะ เอามากิ๋นเป๋นอาบัติอยู่ ต้องเอามาประเคนทำไม แก๋งบูดแก๋งเน่าแล้ว เหมือนกับกำตี้มันบ่ดีบ่ดักแล้ว มันบูดแล้วมันเน่าละ เอามากิ๋นก็ทำหื้อเจ็บต๊องปวดต๊อง เสียดายปันเสียดายเต๊อะ เอาขว้างเหียเต๊อะ อย่าไปเอามากิ๋น กิ๋นแล้วมันบ่ใจ้ มันแล้ว มันเจ็บต๊องปวดต๊อง ไปหาหมอหามดแถม เอาขว้างเอาตุ้มเหีย ข้าวเย็นมอกสักวันนี่ก็เอามาอุ่นได้อยู่ กันหลายวันละ ฮาขึ้นละ ฮาแดงฮาดำแล้วก็บ่ถ้าเอามาอุ่นกิ๋นละ มันทำหื้อต๊องเสีย กระเพาะเฮานี่ มันเยาะมันย่อยบ่ได้แล้ว มันบ่ฮับแล้ว ก็ทำหื้อเป๋นของเสีย กำอันใดตี้มันเป๋นกำจะทำหื้อผิด หื้อบ่ถูกบ่โล่งกั๋นระหว่างผัวกับเมีย ลูกกับป้อกับแม่ ปี้กั๋นน้องกั๋นก็อย่างเดียวกั๋น มันแล้วไปแล้ว จะไปค้นเอามาว่านี่หยังแถม เอาไปเอามาปิ๊กบอกกระดอกมาถูกตั๋วเก่า เจ็บต๊องเจ็บไส้ ค้นเอามาอู้มาจ๋า กำบ่าเก่าเปิ้นนึกว่าถูกแต๊ๆ นะ เปิงตุ๊ลุงเอามาค้นมาว่าแต๊ อันใดตี้มันดี โอ้ อันนั้นเอามาได้ก่ะ อันนั้นมันได้ก่ะ อันใดตี้มันดีมันดักค้นเอามาว่ามาทำแถมอย่างบ่าเดี่ยวเนี่ย เป๋นสายล้อก่ะ เป๋นซอก่ะ เป๋นซึงนี่ก่ะ เป๋นก๋องแต่งทิ้ง เปิ้นค้นกั๋น หื้อมันมีอย่างเก่าอย่างเดิม กำบ่าเก่ากำโบราณเนี่ย หื้อค้นขึ้นมามันเป๋นของดี อันนี้บ่ว่ากั๋น มันเป๋นของดี ข้าวดีเปิ้นยังเอาไว้เจื้อ มันของดีอะ เปิ้นเซาะเหียก่อน ลอค้น ค้น ค้น ค้นใดเม็ดอันใดมันเต้งๆ งวงใดมันเต้งๆ ค้นเอานั้นมาแป๋งเจื้อ เออ อันใดตี้มันลีบ ข้าวยวงใด ข้าวอันปวงใด ตี้มันลีบๆ เปิ้นก็บ่เอามาแป๋งเจื้อ เซาะเอาตี้มันเต้งๆ เนี่ยมาแป๋งเจื้อต่อไป อันนั้นดี มันของดี อันตี้ว่าบ่ดี ค้นกำเก่านี่คือค้นกำบ่ดีบ่ดัก ตี้มันล่วงแล้วมา มันมีหลายคู่หลายคนนะ ฟัง ฟังติ๊กๆ อะ แล้วบ่ได้จ๋ำไว้ ขอหื้อปากั๋นจ๋ำไว้ ตุ๊ลุงได้นำเอาธรรมะของพระเจ้าแผ่นดินมาเสนอหื้อปี้น้องตังหลายฟัง ทศพิธราชธรรมของพระเจ้าแผ่นดินนี้ 10 ข้อ บ่าเดี่ยวนี้ว่าไปหกข้อละ นึ่ง ทาน คือก๋านหื้อ สอง ศีล รักษากายวาจ๋า วจีทวาร กายทวาร วจีทวาร สาม ปริจาคะ คือก๋านบริจาคทาน สี่ อาสวะ อ อ่าง สระอา ชอช้าง แล้วก็ชอช้าง วอแหวน อาสวะ ความซื่อตรง ห้า มัทวะ มอม้า ทอทหารสองตั๋ว วอสระอะ มัทวะ คือความอ่อนโยน และข้อตี้หก ตัปปะ คือความเพียรเผากิเลส วันนี้เอาข้อตี้เจ็ดมาเสนอแถม อักโกธะ ออ่าง ไม้หันอากาศ กอไก่ และสระโอ กอไก่ ทอธง สระอะ อักโกธะ แปลว่าความไม่โกรธ ความบ่โกรธ โกรธกับเกลียดนี่บ่เหมือนกั๋น เฮาว่าขี้เกียจขี้โขด กำบ้านเมืองเฮานะ ขี้เกียจขี้โขด โขดนี่มันวู่ว่ามวู่ว่าม บางทีก็โขดง่ายหายโวย กึ๊ดได้ก็หายละ เคียดนี่ คนไทยว่าเครียด บ้านเฮาว่าเกียด ขี้โขดขี้เกียจ เกียดนี่คือเอามากึ๊ดอยู่หั้นน่ะ เครียด กึ๊ดอย่างอื่นไปๆ ก็เดี๋ยวปิ๊กมาหาตี้เก่านั้นน่ะ นอนก็บ่หลับ กิ๋นก็บ่ลำ ไปตี้ไหนก็วาวเวียว วาวเวียว บ่ใค่อู้ใค่ปากกับใผ อันนี้เปิ้นฮ้องว่าเครียด กึ๊ดอยู่หั้นน่ะ กำแก้กำโกรธกำเครียดนี่ จะต้องแก้ด้วยตั๋วเอง ตี้พระเจ้าแผ่นดินเปิ้นอโกธะนี่คือเปิ้นบ่โกรธ แต่ว่านักก๋านเมืองผิดหัวกั๋นนี่เปิ้นเครียด เฮาจะเอามาเปาะข้อนี้บ่ได้ ตี้ตุ๊ลุงนำมากล่าวว่าโกรธกับเครียดนี่มันบ่เหมือนกั๋น โกรธนี่มันมิ่งขึ้นมา ไหม้ขึ้นมาบ่าเดี่ยวบ่าเดี่ยวเนี่ย เครียดนี่มันกึ๊ดนัก กึ๊ดอยู่หั้นมือก่ายหน้าผาก เพราะฉะนั้นพระเจ้าแผ่นดินนี่มีอโกธะคือไม่โกรธ แต่ความเครียดนี่อาจจะมีอยู่ เพราะบ่ใจ้เรื่องส่วนตั๋ว เป๋นเรื่องของประเทศชาติบ้านเมือง ปอจะฉลองครองราชย์ 60 ปี๋อยู่นี่แล้ว ฝ่ายค้านฝ่ายแค้นยังบ่หายเตื้อ ยังบ่ย้างเตื้อ จะก่อม็อบจะประท้วงกั๋นอยู่ จะเดินขบวนกั๋นอยู่ หื้อมันแล้ว 60 ปี๋เหียก่อนก็บ่ได้ ทำก๋านทำงานอะหยังก็บ่พร้อมเพรียงเอียงหน้ากั๋น ความจริงจาวบ้านจาวเมืองเฮานี่บ่เดือดร้อนหยัง เฮามาผ่อทีวีว่าขอให้ทุกคนอย่าไปเครียดไปแค้น บ่มี จาวบ้านจาวเมืองบ่มีหยัง มีหมู่บริหารประเทศชาติบ้านเมืองนะ ตี้เฮาว่า คนมีความฮู้ คนรวย บ่สามารถทำหื้อคนเป๋นคนดีได้ เพราะบ่มีคุณธรรมประจ๋ำใจ๋ประจ๋ำตั๋ว ตี้มันฟื้นขึ้นมาก็เพราะความโกรธนั่นเอง ความโกรธนี่เป๋นอันตรายเน่อ จะไปกึ๊ดว่าบ่เป๋นอันตราย โอ้ อันตรายใหญ่โตเลย คนสองคนบ่ดายเยียะหื้อบ้านจองเดือดร้อน กั๋นป้อกับแม่โขดหื้อกั๋นแล้ว บ่ได้กิ๋นข้าวงายละวันพูก แม่ลุกขวาย ลุกบ่ได้ละ ปวดเนื้อปวดตั๋ว เพราะป้อจายป้อน่ะซ้อมเมีย ปวดเนื้อปวดตั๋ว บ่ลุกนึ่งข้าวละ บ่ได้กิ๋นข้าวละ อันนี้คนแต่ก่อนนะ บ่าเดี่ยวนี้เปิ้นขายกั๋นได้กิ๋นอยู่ บ่ได้กิ๋นข้าวสักคน นั่งผ่อเต๋าไฟหมองอย่างปะเหี้ยว บ่มีใผใก้ไปก๋าย เนี่ย ป้อออกแม่ออก ความโกรธนี่มันรุนแรง จะเล่าหื้อฟังเป๋นนิยายก้อมๆ ความโกรธนี่มันบ่มีความกึ๊ด ก่อนมิ่งขึ้นมาก็เอากั๋นละ ด่ากั๋นก่อน เมื่อด่าไปด่ามาแล้วก็ลงมือละ มีผัวเมียอยู่กู้นึ่ง ฟังตุ๊เจ้าอย่างป้อออกแม่ออกฟังเนี่ย แล้วบ่ได้จ๋ำ บ่ได้เอามากึ๊ด ฟังเหมือนกั๋น เปิ้นเตสน์ตี้ไหนก็ไปฟังเรื่องความโกรธเนี่ย บ่เอามากึ๊ด จาย ก่อนกิ๋นเหล้าเข้าบ้านมา เอาละ เอาเรื่องเก่าขี้เก่านะมาอู้ แม่ญิงก็ผิดหัวกั๋น เรื่องบ่ได้มาเบาละ ผิดกั๋นไปผิดกั๋นมา ป้อจายก็ลงมือ เอาเหมือนเก่าเหมือนเก่า อยู่กับกั๋นบ่ใค่ได้ละ ปากนี่แตก กิ๋นน้ำพริกบ่ได้ ได้เป๋น 4 วัน 5 วัน อดกั๋นไปอั้นนะ เปื้อลูกเปื้อเต้า วันนึ่งก็ทนบ่ได้เหลือแฮง สดไปวัด ตุ๊เจ้าก็หันแม่ออกต๋าปูดต๋าเป๋า ปากบึนพะลื้อ โอ้ ถามแม่ออกไปเยียะหยังเนี่ย แตนจี้หะก้า บ่ใจ้โล แตนวอกแตนเถ้านะก้าตุ๊ลุง อะหยัง ก็บ่วอกเถ้านะก้า มันค่ำมามันมาหาเรื่อง มันเยียะจะใด มันมาแจ้งมาด่านะ กิ๋นเหล้ามาแล้วสลิดบ่ดี แม่ออกด่ามันก้า เอาพ่องอะ โอ้ มันจะอย่างอี้ลูก มันเป๋นต๋าแม่ออกลูก บ่อดบ่ทนเนี่ย ขี้โขดนี่ อดเอาไว้อะก้า บ่ถ้าโขดอะ จะเยียะจะใดก็มันด่ามาก็ด่าไป อย่าไปโขดก้า ป่อยมันด่า ตบมือเมืองเดียวมันตึงบ่ดังนะ เจื้อเต๊อะ เอาไปตบอย่างใดก็ตึงบ่ดัง ถ้าตบกับแข้งกับขาก็มันก็บ่ใจ้มือ มันก็เป๋นแข้งเป๋นขา มันก็มือนั้นน่ะ ตบมันก็ดังอยู่อะ กระทบกั๋น ถ้ามันตบกับฟ้ากับอากาศมันตึงบ่ดัง ถ้ามันเมาเหล้ามันว่าหยังแม่ออก อดเอาไว้อะก้า บ่ถ้าโขดถ้าเกลียดอะ โอ้ มันบ่อดบ่ได้นะ โขดนี่นะ โอ้ ก็อดบ่ได้นี่ มี 10 ปากก็บึนตึง 10 ปากนะ มี 20 ปากก็บึนตึง 20 ปากนะ เอาอย่างอี้ แม่ออกมาอย่างเดียว ขอตุ๊เจ้าจ้วยนะ จะเยียะจาใด เออ เฮาก็จะจ้วยได้เน่อ เอา แม่ออกไปเอาน้ำต้นมาไป ใส่น้ำไป เฮาจะมนต์หื้อ แม่ออกก็ฟังกำตุ๊เจ้า บ้านบ่ไก๋วัด ปอได้น้ำมา น้ำต้นมา กับตุ๊ลุงก็มนต์ใส่น้ำต้น ว่าไปสะปะสะปืนน่ะ อัฏฐาสิเม อากาสิเม ทุกขัปปตา จะนิทุกขา ก็เป่าเข้าไป เอาสวยเข้าซุบอย่า เอาน้ำมนต์ตุ๊ลุงนี่นะ บ่ได้กิ๋น บ่ได้ทาเน่อ เอาใจ๊อมเน่อ แม่ออก ถ้าป้อออกเมาเหล้าเข้าบ้านมานะ มันว่าหยังด่าหยังก็จ้างเต๊อะ แม่ออกเทน้ำมนต์เน่อ อมไว้เน่อ จะไปปูดออกเน่อ ถ้าปูดออกเขี้ยวจะล่ม จะไปลืนเข้าไปเน่อ ลืนเข้าไปเวลานั้นนะ อันไส้จะร่านหมดอะ เออ แม่ออกก็ได้น้ำมนต์ กำนี้บอกมาเต๊อะ ป่อยมันด่ามาเต๊อะ กำเดียวจะเข้าหมดอะ ด่าเฮากำเดียวปากมันบืนหมดอะ ได้น้ำมนต์มาก็เอาไว้บ้าน เมื่อค่ำมาแล้วคนเฒ่าว่า ใผแน่ออกมาเว้ย ด่าหมูด่าหมา พดไปเผียวคนปุ้น เอ้า แม่ออกก็ฟั่งเทน้ำมนต์อมเลย ด่าเข้าบ้านมา โอ้ วันนี้ดักปิ้งเอาเฮ้ย บ่มีก๋านตอบ โจโลขึ้นเฮือนไป นั่งอยู่ข่มหั้น ต๋าปูด ปากปูดผจาด ต๋าจ้ำหุ่มๆ โอ้ แต่ว่าถ้าจะลงมือหนักไปก้อยก้า มันเลยบ่เถียงสักกำ ก็ตกใจ๋แหละ เลยบ่ว่าหยังอะ เข้าไปในเฮือนกิ๋นข้าว กิ๋นข้าวแล้วก็ค่ำมาก็ไปนอน ลุกมาเจ๊าก็ไปกิ๋นข้าวแล้วไปเยียะก๋าน เมื่อค่ำมาเอาแถม แม่ออกก็เทน้ำมนต์อมแถม อมติ๊กๆ อะ ได้ประมาณสัก 6 วัน 7 วันเนี่ย มันบ่มีเสียงตอบแล้ว หัวตี้โนก็ยุบลงไป ต๋าตี้จ้ำก็ยุบลงไป ปากตี้บืนก็ยุบลงไป อาศัยน้ำมนต์ของตุ๊ลุง ตุ๊ลุงเป่าน้ำมนต์ อันเนี้ยตี้จ้างเขาไปขอน้ำมนต์ตุ๊ลุงนะ เจ็บต๊องกาเมื่อยกา แต่ก่อนนี่เปิ้นเอาน้ำต้นใส่สวยฮะ ตุ๊ลุงยังได้มนต์เหมือนกั๋นโล อันคาถาบทนี้ก็เหมือนกั๋นเน่อ ใผโดนผัวซ้อมนะ มาเอาน้ำมนต์ เอาน้ำต้นมาเต๊อะ ตุ๊ลุงจะมนต์ ความโขดนี่มันร้ายแรง แรง เพราะนั้นพระเจ้าแผ่นดินเปิ้นบ่โขด ถ้าโขดลงไปแล้วมันกึ๊ด ไม้สะปะสะปืนน่ะ มันมิ่งขึ้นมาละ ผ่อนักมวยตี้ขี้โขดอะ ตี๋บ่ถูกละ งอมเข้าไปก็โดน นองเข้าไปก็โดน พระเจ้าแผ่นดินนี่เปิ้นบ่โขด อักโกธะ แปลว่าไม่โกรธ หื้อโจด หื้อจ๋ำเอาไว้เน่อ หมู่เฮาเอามาใจ๊ก็ได้โกรธ โลภ โกรธ หลง เป๋นกิเลสลง ความขี้โขดนี่นะ บางคนหันเปิ้นมั่งมีสีสุข ใค่มีตวยเปิ้นพ่อง เปิ้นเยียะหยังก็เยียะตวยเปิ้น บ่ฮู้ลายของเปิ้น ไปเยียะอย่างเปิ้น เปิ้นมีรถแต่งมิ่ง หาก็มีสตางค์ลูกบ่า ตั๋วยังขับบ่จ้างเตื้อ ไปซื้อรถหื้อมันเหมือนกับเปิ้น เพราะความโขดของตั๋วเอง กั๋วเสียเปรียบของตั๋วเอง กั๋วความมิ่งของตั๋วเอง มีหลายรายละ ต๋ามตี้ตุ๊ลุงฮู้มา เปิ้นซื้อรถ ลูกเปิ้นขี่ก๋ายหน้าบ้าน หาก็มีสตางค์ลูก ไปซื้อตวยเปิ้น บ่มีใผขับ เลยไปขายคืนหื้อเปิ้น ได้ 3 วันเนี่ยแต๊ บุดตื่นไปหมื่น หมื่นแต่ก่อนนะ 20 กว่าปี๋มาแล้ว บ่ใจ้หมื่นบ่าเดี่ยวนะ บ่าเดี่ยวนี้ก็เป๋น 10 หมื่นปู้นละ เป๋นแสนปู้นแล้ว สตางค์อยู่ในกระเป๋าบ่ได้ บ่ได้เนี่ย เยียะประชดเปิ้น เพราะความโกรธ ละอ่อนอยู่ดีๆ ตวยกั๋นขึ้นน่องขึ้นล่อง โอ้ ไปปะใส่คนใหญ่ เอาไม้ขีดขี้ดิน อันนี้หัวป้อบ่ากอ อันนี้หัวป้อบ่าขอ ใผย่ำก่อนคนนั้นได้เปรียบเนี่ย กั๋นเดียวเอาเหตุละ ตี๋กั๋นแล้ว ขี้ดินแต๊ๆ นะ ก็ว่าหัวป้อ อันนี้ความโขดมันเกิดขึ้นมา มิ่งขึ้นมา ความเกียดนี่มันเกียดอยู่หั้นน่ะ กึ๊ดหาอยู่หั้น เฮาบ่หักบ่ล้าง นำมากึ๊ดอยู่ตลอดเวลา เปิ้นว่ามันเป๋นของเน่า จะไปเอามาไว้เยียะหยังในบ้านในจอง ถ้าเฮาจังใผจะไปเอามากึ๊ดกะ กึ๊ดคนอื่นปู้น ไหว้พระเจ้าตี้เปิ้นว่าน่ะ ไหว้พระเจ้าไปติ๊กๆ กึ๊ดหากำไหว้พระเจ้าก็ลืมมันนะโล ลืมหมอตี้เฮาจังมันน่ะ เอามาเกียด เอามานอนบ่หลับ กิ๋นบ่ลำ นอนบ่หลับ แปลกนะ คนเฮานี่นะ จังเปิ้น คนจาใดคนเกียด ผ่อเอาง่าย จังเปิ้นก็ถามหาเปิ้นอยู่ อันเนี้ยคนขี้เกียด มาตวยใผ มาคนเดียวนะ ไอ้วอกนั้นมากะ เนี่ย เฮ้ย ถามหาไอ้วอกนั้นอยู่ ไอ้ตี้มันจังเนี่ย อันเนี้ยคนขี้เกียจ ต๋ายง่าย ทายจะเป๋นหมอเมื่อนี่เนี่ย คนขี้เกียจขี้โขดนี่ต๋ายง่าย ถ้ามันถามหาไอ้วอกนั้นก็ แม่นละ คนขี้เกียจ เคียดนี่คือเก็บเอาไว้ ก๋ำเอาไว้ มันเป๋นของเน่า อย่างตี้เกยเล่าหื้อฟังมาแต่ก่อน ถ้าของเขาเอาแมวเน่า แมวต๋ายมาจ้งบ้านเฮา ถ้าเฮาฉลาด เฮาหลวก เฮาก็จะขุดเก๊าไม้ เก๊าบ่าไม้ มะลำไยก็ได้ ฝังเหีย ถมเหีย เมินเข้ามาเข้า มันเน่าขำดินก็เป๋นปุ๋ย ปุ๋ยต้นไม้ลำไย ปุ๋ยต้นมะม่วง แล้วไป ถ้าเฮาบ่หลวก เฮาก็ฮู้ว่าแมวตั๋วเนี้ยเป๋นแมวของเจ้าของบ้าน ตี้อยู่ตางตะวันตกบ้านเฮา ตะวันออก ตางใต้ ตางเหนือบ้านเฮาเนี่ย เฮาก็อย่าไปจ้ง มันจ้งมาแถม เฮาก็จ้งไปแถม จ้งไปจ้งมาจ๋นปอเละ เอาแก่แล้ว นอกจากแมวเน่าแล้วก็คนเอาเหียกั๋นแล้ว ใผมาจ้งบ้านฮาบ่าฮาบ่า อันเนี้ยจ้งบ้านฮาหยัง เจ็บเกิด เกิดต่อยเกิดตี๋กั๋น บ่ต่อยบ่ตี๋กั๋นก็มีเหตุมีภัย เกิดว่าขโมยมาลักเอาหยังของในบ้าน มันตึงบ่นาบใผอะ นาบบ้านฮิมกั๋นหั้นแล้ว อันนี้คือความเคียด คนเอากำเก่ามาอู้ เมื่อใดเมื่อเบ่ามาอู้ จะไปหื้อมันมี มันแล้วก็แล้วไปเหีย แก๋งติดถ้วยเมื่อตะวาละ เอามาตักแก๋งถ้วยใหม่กิ๋นแหมอยู่ มันก็บ่ลำละ แก๋งบูดถ้วยเก่ายังติดอยู่อะ เฮาต้องล้าง ต้องเจ็ดเหีย เอามาใส่แถมใหม่ได้อยู่ คนเฮาผิดกั๋นเถียงกั๋น มาเป๋นเปื้อนเป๋นฝูงกั๋นได้อยู่ บ่น่าเจื้อ ตุ๊ลุงเมื่อเป๋นคนบ้าน เมื่ออันยังบ่มาบวชเตื้อ มีคนเฒ่าคนนึ่งผิดกั๋นตึงอี่ป้อ บ่ถูกกั๋น โอ้ เมื่อลูนมาฮู้ข่าวว่าตุ๊ลุงบวช คนคนนั้นน่ะมันเกยฮักตุ๊ลุงเมื่อเป๋นละอ่อน ไปตี้ไหนมาตี้ไหนจ้างเอาข้าวเอาแก๋ง เอาข้าวหนมข้าวต้มหยังหื้อกิ๋น ก็อี่ป้อก็บ่ชอบอีกอะ บ่ปากฮ้อกั๋น พอตุ๊ลุงบวชปี๋นั้น เปิ้นมาเฝ้าอะ โอ้ มาตั้งแต่วันดาละ ก่อนวันดา 2 วันละ จ๋นไปบวช เปิ้นแต่ก่อนนี้เปิ้นอยู่ก๋ำโน่ อยู่ก๋ำแถม 7 วันก็เฝ้าเถิง 7 วันน่ะ อู้กั๋นโล่งส่งกั๋นปอจ๋นบวชแล้ว เป๋นเณรแล้ว คนเฒ่าสองคนก็ถูกโล่งกั๋น คือความเคียดตี้เปิ้นนึกเถิงได้ แล้วละอ่อนตี้เกยเลี้ยงตุ๊ลุงมาก็ได้บวชได้เป๊ก ได้บวชเป๋นเณรเนี่ย เปิ้นก็ดีใจ๋มาฮ่วมหามตวย นี่เป๋นต้น ความโขดกับความเคียด ก๋ำไว้เน่อ ขอฝากขอฝังปี้น้องตังหลายไว้